কি রে ভাবি বাচ্চার কাছে রান্না? হ্যাঁ ভাবি রাঁধছি, আনে রাঁধছেন নি? ভাই ও ভাবি রাঁধছি হাতা দি কোনো রকম ভাবি পুরা গড়ি এমনি একদম পুরা কিয়া করে টাকা খেয়াল জামাই কিয়া করে দাঁড়িয়ে আনছে আর হইয়া করে বেলা হাতা দি বাচ্চা নিতাম দাঁড়িয়ে একদম বলে কিয়া করে জইলে বলে রাই দিছে বর্ষাকালে বলে কিয়া করে দাঁড়িয়ে দি বাচ্চা নিতাম আর ভাবি কই না আর হইয়া তো ইচ্ছা আগে আগে আলো গান কইতাম গান আলো খানা জামাই ঠিক দে জামাই উঙ্গা খেলে কিয়া করে ঠিক মতো জানা মতো কথা কথা জানি ভাবি তুই কিয়া করে জানি ভাবি দাঁড়িয়ে গেল লুয়ে রাখি এটা কেন দাঁড়িয়ে থাকো কি আবার দেখুন তো ভাবি এমনি ইচ্ছা তো না জীবন নিয়ে আসি আমি তো আসেন হবে বিয়ে করে কয়েক বছর হয়েছে তো 12 বছর এই সংসার নিয়ে দেখেন না ভাবি তুমি নিয়ে যাচ্ছে তুমি জানি ভাবি Aray, hindi naman niya ito. O sinabi, yun, sana. ये ती मैं यारी ये किया बात छोड़ो का बड़ा का दाई से Yung hindi ko alam uri ito. मां Kato, yung sige, sin, nag mo karon mo. तुम्हें नहीं ये कौन ये ये फैमिली करे है दिन बे बे के कल बैठ के लगा को को तो बात Man, nani yun siya. Mawit अंडा में यार से छो तो हाड़ी ले हाड़ी जाने नहीं भाई Aray, magat siya sa awit siya, man, nani yun siya. तो की है आधे रुपये करे से तो घूमो नहीं थी तो करा एक ताशम से काम लगे ना करने लगे इतिहास हम काम करना चाहिए थैंक यू तो तुम ये करे दिले किच्छु कोई ना अरे कोई मत जाओ तो इतिहास देखा मजा सी है आज मैं रुचि करे आज मैं देखना नीति का मैं तो काम करे ना फिर रोज काम करे ना और आप तो तो किच्छु करना कोनो तुम बियो से लगे 2 मास से की है आगे हमने से नहीं ओ बाप यहाँ सा नहीं है ने रिंग हम चीज हम बोंसो बोले तो बाला नो उन्हें किया करे माथा ला बोला हरा दिन बोले कुछ करे आयो बाबी इसे मारा गो नो बास और बा उन्हें कोन धरिए छे आनर किया कदा आनर बायु पसंद করছে দে না হাত তো বিয়ে করে না বুড়ো গেছে বিয়ে করে না দেখি হিল্লা পছন্দ করি এনে আনছে বিয়ে করে দে বাবি মা বই না আসত নি আয় আয় গোসো করতে আয় তুই কিতি কাম করছ থা গলা তোর কইছি না গোসো করি কাম এন করমু হা গলনি কেন তুই কাম করিছ তুই হবে নতুন বিয়ে হইছে ধর কদিন হইছে কাম করা লাগবে না থা গোসো করি লাগা কি করে আচ্ছা দেন ভাবি আই যাইয়ে আচ্ছা ঠিক আছে দেন ভাবি হ্যাঁ ইন্দি গোসো করিল শোনো তুমি না আসলে দুই হবে 1 মাস হচ্ছে ইতির লগে হেড কথা শেয়ার করিও না ইতি এসে কথা গেছে বুঝনি তোমার কথা আর কইব আমার কথা তোমার কইব ইতির লগে কোনোদিন হেড কথা শেয়ার করে নেই ইতি দুনিয়ার বদনামে বেকনা আড়ি এড়ি করে খবরদার আয় তো আর মানা করে দিছি ইতির লগে অত মত কইও না আচ্ছা